আচ্ছা, ওগুন রাখো কা মুরব্বি। এই যে কিতা দেস? আমি ঘুষ খাইনি? জি না, ঘুষ উস না, এমনে আপনারে দিয়ার তে চা পান খাওয়ার লাগি, বুঝছনি, ঘুষ উস না। কিওর চা পান? লুকাইয়া দে। মানষে দেখবা নু। আচ্ছা, আর আপনে আমার কামটা যেন বালা করি করইন, বুঝছনি? আরে আমি গাঁওর বড় মুরব্বির কাছে যাও, যাও, বড় মুরব্বির কটু মিয়ার কাছে যাইমু। যাও, কটু মিয়ার আরো কাছে। আছইন কত, তারার কাছে আমি যাইমু। কিতা কটু মিয়ারে ডরাইনি? তুই ডরাস না। ওই, ওই, অনো কুকুরে, এই নে কিতা করছ রে? না, আমার দেখরা না নি আমি কিতা করিয়ার। এনে কিতা করছ? আমার টিনো ইটা মারছে কুকে? তোমার টিনো ইটা মারছে কে আমি জানি কিতা? তে তুই ছাড়া এনে কে মারবো? তুইও বাইরে আইয়া এনে ইটা মারছো। ধুর, আমি আন্তাজি মারছি না, যাও। কিতা আন্তাজি বেটা? তুই রেগুলার ইটা মারছ, আমার টিনো রেগুলার ইটা মারে কিগে? তোমার টিনো রেগুলার খাইতে ইটা মারে। ফিরিস্তায় মারে নি ইটা? ফিরিস্তা মারে না, তুই কিতা মারে? আমি জানি কিতা? তো তুই আইছো, তুই ইটা মারছো। তুই আন্তাজি মারছি না, যাও, বাড়ির ভিতরে থাকি বাড়ি আইয়াও দুষি লইলে আমার। তুমি আছো তো তোমার দুশমন। তোমার দ্বারা মানুষ আর রাস্তা মুখে দেখি কেন না। তুমি রাস্তা বাদে ইটা আমার ইনো ইটা মারতে কেনে দে? ইটা মারছে, আমি মারছি নি। দূর আমি আনতে না, তুমি যাও, যাও। এই তোর লম্বা লম্বা মারছ কিতা রে? ইটা মারছ তোমার বালা করছি মারছি, যাও। আমি মারছি না, তার বাদে আমার বড় গলা। এ? আন্তাজি মারছি আমি। যাও, মারছি, এখন পারলে আমারে কিচ্ছু করি যাও। আইন দেখাস কিতা রে? আমি গাঁওর বড় মুরব্বির কাছে যাও, যাও, বড় মুরব্বির কটু মিয়ার কাছে যাইমু। যাও, কটু মিয়ার আরো আছইন কত, তারার কাছে আমি কিতা কটু মিয়ারে ডরাইনি? তুই ডরাস না, ডরাস কিতা? তুই আমারে ইটা মারতে নিয়ে গিয়া। আমি ইটা মারছি। লম্বা মাতি রে। দেখিস আমি গাঁওর বড় মুরব্বির কাছে বিচার দিয়া তোর যা, যা। তোর বড় মুরব্বি কেগু আছে, কইস আমার বিচার করতে। যা, দেখিস আমি আইজ যাই, এখন যাই। যা, দেখিস তোর খবর আছে রে, দেখিস। বড় মুরব্বি আই। এই দেখরাইন তার কত বড় সাহস, রেগুলার এই আমার বাড়ি ইটা মারে। আর পাইলই তারে, আর যদি কুনুদিন দেখি, তার চুল ধুলাই করি আমি লোক ছাড়াইমু। আইজ যাইয়ার আমি বড় মুরব্বির গেছে, দম ধরে ফুয়া। তোর ইটা নিয়া তোর ফুটকি বারাইমু। দেখরায়নি? ফুয়া কিতা করলো, এখন আইছি মাতব্বরর বাড়ি বিচার। বাড়িত উঠিব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অইছে? ই ফালাফালি করে কেনে আইয়া? আইছি রে বা, একটা বিচার লইয়া। কিতা বিচার? ও তো ফেন্টা ফুয়াইন্তর জ্বালা আর বাড়িত টিকা গেল না। কিতা অইছে? ও তো ও যেন শামিম, কইসমো বাড়ি শামিম। চিনছি। হে আমার বাড়ি পড়তে দিনে গিয়া ডিল মারে। হে আমার বউরে সিগন্যাল মারে। আচ্ছা। বাড়িত ঘুমানি যায় না তারার জ্বালায়। আচ্ছা। এখন আমি আইছি আপনার কাছে একটা বিচার দেওয়াত, ওটা সুন্দর করি কিলা কিতা অয়, তার বিচার করিয়া দেউক্কা। আর আচ্ছা। নাই আমি বাদে পরবর্তী ব্যবস্থা নিমু। আচ্ছা, ঠিক আছে, আচ্ছা, আমি শামিমরে জিকাইলই আর ইখান ছোট মুরব্বিরে কইও, হি? তারপরে একটা বৈঠক ফালাই দিমুনে। আচ্ছা, আচ্ছা, তে আর আমি গেলাম, আর খুব তাড়াতাড়ি আমার বিচারটা যাতে আচ্ছা, মাইরুল করিও না, ঠিক আছে নি? আচ্ছা। আমি ইখান সমাধান করি দিমুনে। আচ্ছা। আচ্ছা, তে আর যাও। আচ্ছা, ওকে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ওই থাকি আইন এখন বিচার বাচার লইয়া প্রতিদিন একবার বিচার করা লাগে। নিকে কিতার লাগি আর এক বেটার বউর ইবায় সিগন্যাল দিছে। যাইতাম অন মেম্বারর গেছে, খানো গিয়া। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম। কিতা অইছে তুমার? না, ও যাইতাম আছলাম রে বা আপনার কাছে। এক দরকারে। কিতা দরকার ভাই মোর? ও গেছলাম আমি বড় মুরব্বির কাছে, বুঝছো নি? গিয়া তানরে কইয়া আইছি একটা বিষয়। ও যে শামিম, হ্যাঁ, শামিম। কইসমো বাড়ি শামিম। ও চিনছি, ও গুনে। চিনছো নি? হ্যাঁ। হে প্রত্যেকটা দিন আমার বাড়ি ইটায়। প্রত্যেকটা দিন ইটায়, তার জ্বালায় আমি ঘুমাইতাম পারি না। আমি বড় মুরব্বির গেছে গেছি বিচার দেওয়াত, বিচার দিতে কইছইন আপনার কাছে যাইতাম, আইছি আপনার কাছে। এখন কিলা কিতা আমার বিচারটা সুন্দর করি দিতা। আর নাই আমি পরবর্তীতে আমি পরবর্তী রিও নিমু। আচ্ছা, আচ্ছা, সমস্যা নাই, আমি মুরব্বির লগে বইমু, বইয়া এমনি তুমি তাড়াতাড়ি আমার বিচারটা করাইয়া দেইন যেন, তার হে তো খুব জিনছে কয়দিন থাকি। আচ্ছা। আমার মানে টিনুন ফুক্কা। আচ্ছা, অইবো, আমরা বইমু, আমরা বইয়া এমনি দেখমু। তুমি কান যাইতে অইবা? ও তো গেছ, যাইতাম আছলাম আপনার কাছে, ফটো পাওয়ায় ভালা অইগেলো। তে তো আর অইবো, আচ্ছা, সমস্যা নাই, আমি মুরব্বির লগে বইয়া আচ্ছা, আপনে তাড়াতাড়ি মুরব্বির লগে ওটা তার রিও করইন যেন। অইবো, অইবো, যাও তুমি। আচ্ছা, তে আর যাই, আমার আর থুড়া কাম আছে, ও গরু গুন বন্ধ রে, বাবু না লাগবো গিয়া। উপায় দিয়ে যাই আর কি। সালাম আলাইকুম। মেম্বার অইয়ারলে আরো বেজাল। কিগুর বউর ঘরো কিগে ইটাইলা, কিগে কিতা কইলা, কিগে গরু চুরি কইলা, হক্কল বেং আমার লাগি অখন রইছে। বিপদ নাই বিপদ। আচ্ছা, আচ্ছা, অইবো, আমি দেখিয়া দিমু। এই উবা তুই উবা। সালাম আলাইকুম। সালাম আলাম আগে দেওয়া লাগে না নি? দিছি তো, এর গতিকে তো আপনারে সম্মান করি গতিকে তো সালাম দিছি। তোর বিষয়ে কিতা হুনলাম, ইটা কিতা ঘটনা? তুই যে হুনলাম মদরিছর বাড়ি বউরে ইটা মারস। তোর কাইলকু বিচার, আইস তুই। কালকে কানো বিচার? আমি তো কিচ্ছু করছি উঠছি না, আমার তো যে বিচার আইতো। আরে বা, মাতিয়া লাভ নাই। মুরব্বি সাব, সালাম আলাইকুম। ওয়ালাইকুম সালাম। আমি তো আপনারে তুকাইয়ার, বুঝছইন নি? ইটা তুকাইতে, এই তোর উপরে তো রিপোর্ট একটা আছে রে। বিপদ বড় কাম ঘটাইছো তুমি। রিপোর্ট আছে গতিকে তো আমি আপনার গেছে আইছি মুরব্বি সাব, বুঝছইন নি? অখন আপনে আমারে বাঁচাইতা, মেম্বারে আমারে কইছইন। কিলা বাঁচাইমু? তোর চুল-উল কাটা অইবো, তুই আরেক বেটার ইনো মারস কিতার লাগি? ও মেম্বারে আমারে কইছইন আমার চুল-উল কাটিলিবা, করিলিবা, বুঝছইন নি? আমার গ্রামো তো ইলা ফুয়াইন নাই রে, তুই তো বড় বেয়াদব, কাটি মারি দেস ইটা। অখন আপনে আমারে বাঁচাইতা মুরব্বি সাব, আপনে আমারে বাঁচাইতা, বুঝছইন নি? আর কিতা করবা, অখন আমি বিষেও পড়ি গেছি, আমি তো কাম বড়টা করিলাইছি, ইটা মারি দিছি। ইটা করস কেনে বেটা? ইটা তো বালা কাম নায় রে। এই, ইটা আচ্ছা, অগুন রাখউক্কা মুরব্বি। এই তে কিতা দেস? আমি ঘুষ খাইনি? জি না, ঘুষ-উষ না, এমনে আপনারে দিয়ার তে চা পান খাওয়ার লাগি, বুঝছইন নি, ঘুষ-উষ না। কিওর চা পান? লুকাইয়া দে। মানষে দেখবা নু। আচ্ছা, আর আপনে আমার কামটা যেন বালা করি করইন, বুঝছইন? আরো বেশি দেওয়া লাগবো, বুঝছো? আচ্ছা, পরে দি দিমু এনে, সমস্যা না, মেম্বারর আত থাকি মনে করিও তুমি শেষ ইগু। আচ্ছা, সমস্যা না। বিচার তুমি পাইলাইছো। সমস্যা না, আপনার উপরে কিন্তু দেখিও, ইগু ন্যায়, অন্যায় বানাইমু। আরো আচ্ছা, দিমু এনে, অখন তো লগে লইয়া আইছি না, বুঝছইন নি? আচ্ছা, তে যাওগি, যাওগি। আমার কাম আছে, বুঝতাম যে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। মেম্বার সাব কই বা? দেখি এখনো আইলা না। এই? মেম্বার দেখি আইলা না। তা ওই তো লেট করবেন না, মেম্বার তো লেট করার তো কথা না। ইয়া আল্লাহ। বউক্কা। মেম্বার গিয়া খালি লেট করে ভাই, কিন্তু সালাম আলাইকুম। কিতা বা, অত লেট কিতার লাগিয়া? ও তো আল্লাহ রাখছইন, বউক্কা তে। লেট অই গেছে রে বাবা। এরে, আমার একবার যাওয়া আছে, বিচার শুরু করি দেও। বও। বউক্কা, বউক্কা। তুমি কও চাইবা, কিতা অইলো এদিন? কিতা আর কইতাম মুরব্বি সাব, অউ দিন শামিম তার জ্বালায় বাড়িত টিকা যায় না। এ প্রতিটা দিন আমার বাড়ি ঢিল মারে, ইটা মারে, ঘুমানি যায় না। আচ্ছা। অখন অখান তো আপনারা দেখিয়া ইতা, তারেও আনছি সামনা সামনি, অখন আপনারা আর আরে তুই ঢিল মারস নি তার বাড়ি ডেইলি? ইটা তো আন্তাজি মেম্বার সাব, অখন আমারে ফাঁসাইবার লাগিয়া। আমি কিতার লাগি তানর বাড়ি ডেইলি ঢিল মারতাম? তুই কিমান চক্রান্ত কররে তার বিরুদ্ধে? কিওর রে মেম্বার সাব, আমি কেনে তার উপরে চক্রান্ত করতাম, তার লগে কিতা আমার দুশমনি নি? হে ইটা মারে প্রত্যেক দিন, এদিন আতে নাতে ধরছি, ধরা বাদে হে আমারে লাম্বাত লাম্বা পাও দেখায়। কিতা বা, ঠিক আছে নি তোমার? তে কিতা? ইটা তো মুরব্বি সাব আমারে চক্রান্ত কররা ফাঁসাইবার লাগিয়া তাইন। আমি তানর ঘরো কিতার লাগি ডেইলি যাইতাম? ওই বা, হে তো বালা মানুষ, তুমি তো কিতা তার উপরে বদনাম দিছো? আন্তাজি মাতার মিয়া জাগা পাও না, ইয়া অন্য বিচার দিলাইলা, বিচার বওয়াইলাইলা, আজকে আমি তোমার ঘরো ইটা আইছি, ই করছি, সেই করছি, আন্তাজি নাই। এ, লম্বা মাত মাতিস না, অনো নিরাইতা। আর আত লড়াস কিতা তুই ইনো? তে আন্তাজি আমার উপরে দোষ দেওয়ার দরকার আছে? আত আরবার লড়াস কিতা? ইনো কিতার লাগি বইছি আমরা? অখান তো বিচার করার লাগি। আন্তাজি নাই, আন্তাজি অখান আমার উপরে বদনাম তুলতে। ওই বা, হে তো ইটা কাম করতো নায়। হে তো বালা মানুষ, মেম্বার সাব। হে বালা মানুষ। হে তো ইটা কাম করছে না রে বা। ওই তো। কিওর রে বা, মুরব্বি সাব, ইতা কিতা মাতইন না? আমি তারে এদিন আতে নাতে ধরছি। ধরা বাদে হে আমারে লাম্বাত লাম্বা পাও দেখায়। এখন এই ইটা কিচ্ছু নাই রে, তুমি পারলে কিচ্ছু করিলিও, অতা করে আমারে। তুমি ইটা ভুল করছো, বুঝছো নি? ওইটা আন্তাজি রে বা, আমি দাওয়াত লাগছি অমকা এদিন। ওরও আমারে তাইন পাইয়া কইন, আমি বুলে তানর ঘরো বুলে ইটা আইছি। তে কিতা করিলাইছি, তে ডেইলি বুলে আমি ইয়া ইটা, আন্তাজি নাই আন্তাজি। এখন বা তোমার কুনু সাক্ষী কি আছে নি, যেন মারছিল ইটা? তোমার সাক্ষী আছে নি? তারে যে অপবাদ দিলায়। না বা, আমার তো কুনু সাক্ষী নাই রে বা, আমার নিজর চউখে দেখছি, হে ইটা মারছে, তারে আমি ধরছি। নিজর চউখে দেখলে অইতো না। আমার চউখে কিতা বেইমানি করিলিবো নি? সাক্ষী ছাড়া আমরা আইন মানি না। সাক্ষী লাগবো। তোমার চউখে দেখিয়া তো অইতো না, তোমার তো এখন সাক্ষী থাকা লাগবো। সাক্ষী না অইলে কিলা প্রমাণ অইবো যে তখন তো আমার সামনে তো কুনু মানুষ আছলা না, কেউরে তো আমি সাক্ষী বানাইতে পারছি না। ইটা মারছইন, আমি বার অইয়া দেখছি তাইন যেন ইটা মারছইন, তানরে আতে নাতে ধরছি। ধরা বাদে তাইন আমারে আরো লম্বা লম্বা মাতিয়া আমারে সাক্ষী ছাড়া কুনু বিচার এলাউড নাই। যে তুমি মিছা মাতরায়, এক কাম করো, দুইজনে যখন অবৈধ একটা বিচার দিলাইছো, আরেক বেটারে দোষী লইরায়, তুমি অইলায় বেয়াদব। যাও, দুইজনে আত উত মিলাইয়া আর তোমার তানে গলাগলি করিলাও, সমাধান অখান করিলাই। আর আগামীবার করবায়, আগামীবার করবায়, মেম্বার চিনবায় তুমি তাই। অইছে, খুশি তো দুইজন? জি, খুশি। আর ইলা অইবো নি কুনুদিন? আর অইতো না। যাও, বিচার ক্লোজ, যাও, যার যার বাড়ি ঘরো যাও। সালাম আলাইকুম। ওয়ালাইকুম সালাম। দেখরায়নি? এই, ও ভাই, আয় তুই। হালার মুরব্বি। দরকার আছে। যাইস না। ঘুষ খাইয়া আমার বিচারটা শেষ করিলো। যা, যা। আচ্ছা, ওকে, যাই গিয়ে আমি। সালাম আলাইকুম। এই বেটা, জিতাইলাম নো বাদে 2000 দে, জলদি দে। জিতাইছো তো ভালা কথা, দিয়ার তো, টেকার লাগি তো পাগল অই গেছে। চুল নো কাটি নিলাম নে, মাথা ডুলাই নিলাম নে, বাদে জলদি দে। জানোস না নি, কারবার কিতা? ওই নেও, ও যা আছে তা দিলাইছি। ইগুন কিতা বেটা? ও, অইবো। আর পরবর্তীতে ইতা করলে অইতো না কিন্তু। আর পরবর্তীতে অইবো, আল্লাহ দিমু আরো বেশ করি। ইটা যা। শয়তান, শয়তান খানুর। খালি আছইন বিচার বাচার লইয়া রে বা, মাতিয়া লাভ নাই। প্রত্যেকদিন দুই তিনটা বিচার করা লাগে।